హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ షైనీ కలెక్షన్. ఈరోజు వచ్చేసి ట్రెండింగ్ హెయిర్ స్టైల్స్ పార్ట్ 3 చేస్తున్నానండి. సో ఇవన్నీ వచ్చేసి నేను ఒక 5 to 7 హెయిర్ స్టైల్స్ చేశాను. సో ఇవన్నీ మనం రెగ్యులర్గా చేసుకునే హెయిర్ స్టైల్సే, పార్టీ టైప్ అండ్ ఆల్సో రెగ్యులర్గా కూడా పిల్లలకి వేస్తే బాగుంటుంది అకేషనల్గా. సో ఇది వచ్చేసి నేను క్రింపర్ రివ్యూ కోసం తీసుకున్నానండి. యాక్చువల్గా ఇది వచ్చేసి నేను మీషో నుంచి ఆర్డర్ చేశాను. సో ఇదొచ్చేసి మినీది అనమాట. మినీ క్రింపర్. సో ఒకసారి ట్రై చేద్దాము. ఎందుకంటే ఎప్పుడైనా మనకి మినీ అయితే హ్యాండీగా ఉంటాయి కదా! సో క్యారీ చేయడానికైనా అలా బావుంటదనేసి నేను ఆర్డర్ చేశాను. సో దీని కాస్ట్ వచ్చేసి రూ. 250 అండి. నేను పర్చేస్ చేసిన క్రింపర్ వచ్చేసి. సో నేను మా పాపకి ట్రై చేస్తున్నాను వెట్ హెయిర్ పైన. సో మనం చిక్కులు బాగా తీసేసుకొని హెయిర్‌లో ఏమి లేకుండా తీసేసి ఇప్పుడు చూడండి నేను ట్రై చేస్తున్నాను. బట్ అది అంత పెద్దగా ఏమీ నాకు డిఫరెన్స్ అనిపియలేదు. సో మినీది కదా! సో కొద్దిగానే హెయిర్ కూడా మనకి ఎక్కువగా పట్టట్లేదు దాంట్లో. అండ్ మోరోవర్ మనం చేస్తూ ఉంటే కూడా నాకు ఇమ్మీడియేట్ రిజల్ట్ అయితే కనిపియలేదండి. సో జస్ట్ ఏంటంటే ఎప్పుడో ఒకసారి జస్ట్ ఫ్రంట్ హెయిర్ కోసం మనము అదే పనిగా చేసుకుంటే వర్కౌట్ అవుతుందేమో కానీ, బట్ జనరల్‌గా మనము హరీబరీగా ఉండి చేసుకోవాలి అంటే మాత్రం అసలు వర్కౌట్ అయ్యేలాగా అయితే నాకు అనిపియలేదు. సో దీనికన్నా మనం ఇంకా కొద్దిగా పెద్ద సైజ్ తీసుకుంటే చాలా బావుంటదని అనిపిచ్చింది. సో ఇదైతే ఎక్స్‌పెక్ట్ చేసిన దాంట్లో అసలు నాట్ ఈవెన్ 50% ఇది 50% కూడా ఇదేమి మనకి ఎక్స్‌పెక్టెడ్‌లో వర్క్ చేయలేదండి. సో నా సజెషన్ అయితే వేస్ట్ అనమాట ఇది పర్చేస్ చేయడము. సో దీనికి బదులు మనం కొద్దిగా పెద్దదే క్రింపర్ తీసుకుంటే అది డెఫినెట్‌గా వర్కౌట్ అవుతుంది. మనకి థిక్ హెయిర్ అట్లా ఉంటే. ఇదైతే అసలు నేను చేసిన దాంట్లో నాకస్సలు సాటిస్ఫాక్షన్ అండ్ రిజల్ట్స్ కూడా కనిపియలేదనమాట. సో నా సజెషన్ అయితే నాట్ టు పర్చేస్ దిస్ ఆన్ మీషో. సో నెక్స్ట్ మనం హెయిర్ స్టైల్స్‌కెళ్ళిపోదామండి. తనకి ట్యాంగిల్స్ లేకుండా హెయిర్ అంతా కోంబ్ చేశాను నేను. సో ఫస్ట్ వచ్చేసి పఫ్ ఎలా పెట్టాలో చూద్దాము. సో ఫ్రంట్ పార్టిషన్‌లో నేను చాలా కొద్దిగా హెయిర్ తీసుకున్నాను. సో దాన్ని కూడా మళ్ళీ స్ప్లిట్ చేయాలి. మనకి ఎక్కువ థిక్ హెయిర్ ఉంటే మనకి పఫ్‌ది ఉంటది కదా! అది పెట్టడానికి రాదనమాట. సో ఫస్ట్ నేను పఫ్‌ది అందులో పెట్టేసాను. పెట్టేసి సో జుట్టుని మనం పైనకి సెపరేట్‌గా తీసి పట్టుకున్న జుట్టుని దాని పైన అడ్జస్ట్ చేయాలి. సో మనము హెయిర్‌ని మొత్తము పఫ్ క్లిప్ పైన పెట్టేసి అడ్జస్ట్ చేసిన తర్వాత, మనం టిక్ క్లిప్స్ కానీ, ఏవైనా క్లిప్స్ మనము పెట్టేసి సెక్యూర్ చేసుకోవాలి. చూడండి, మనం పఫ్ పెట్టిన తర్వాత ఆ డిఫరెన్స్ మనకు ఆటోమేటిక్‌గా కనిపిస్తుంది. సో మళ్ళీ నీట్‌గా కింద హెయిర్స్ వచ్చేసి ట్యాంగిల్ లేకుండా కోంబ్ చేసుకుందాము. ఇదొచ్చేసి జస్ట్ జనరల్‌గా మనమైనా రెగ్యులర్ వేర్‌గా పెట్టుకోవడానికి బావుంటదండి. చిన్న పఫే ఇది. సో దీంట్లో మనకు 3 సైజెస్ ఉంటాయి. మిడిల్‌ది అండ్ నెక్స్ట్ పైన కొప్పుకు పెట్టుకోవడానికి కూడా ఉంటాయన్నమాట. సో నేను ఎక్కువగా మా పాపకైతే ఇదే యూజ్ చేస్తాను. చాలా బావుంటుంది. సో చూడండి, మనకి జస్ట్ అలా పెట్టేసి వదిలేసిన పిల్లలకి బాగా క్యూట్‌గా కనిపిస్తుంది. సో తర్వాతకి నేనింకా ఇక్కడి నుంచే మళ్ళీ స్టెప్స్ డిఫరెంట్‌గా ఫాలో అవుతున్నానండి డిఫరెంట్ హెయిర్ స్టైల్స్‌కి. సో రెస్ట్ ఆఫ్ ది హెయిర్ మనం మంచిగా కోంబ్ చేసేసుకుందాము. సో కోంబ్ చేసుకొని పోనీలాగా వేసుకుందామండి. సో ట్యాంగిల్స్ లేకుండా కోంబ్ చేసుకోవాలి. సో ఒక రబ్బర్ బ్యాండ్ తీసేసుకొని మనం దీన్ని సెక్యూర్ చేసుకుందాము. సో ఇప్పుడు నేను పెట్టిన రబ్బర్ బ్యాండ్ వచ్చేసి టైట్‌గా లేదనమాట. సో నేను ఇంకొక రబ్బర్ బ్యాండ్ పెడుతున్నాను తనకి. సో మనం ఏ రబ్బర్ బ్యాండ్స్ అయినా వాడొచ్చండి. మనకి హ్యాండీగా ఏదుంటే అది. సో ఇప్పుడు పోనీ వేసేసాను కదా! సో పోనీకి కొద్దిగా ఎటైనా ఒక సైడు మనం కొద్దిగా హెయిర్‌ని తీసుకొని పెట్టిన రబ్బర్ బ్యాండ్ పైనే హెయిర్ తోటి మనము బ్యాండ్ లాగా చుట్టేసుకోవాలనమాట పోనీకి. మనకి బ్యాండ్ కనిపించకుండా. సో పెట్టేసుకొని మనం యూ పిన్ తోటి సెక్యూర్ చేసేసుకోవచ్చు. యూ పిన్‌ని కిందకి నొక్కేస్తే సరిపోతుంది. సో ఇది చూడండి, పఫ్ పెట్టేసుకొని రెగ్యులర్ హెయిర్ స్టైల్ లాగా పోనీ వేసేసుకొని మనము హెయిర్‌తోని దాన్ని రబ్బర్ బ్యాండ్‌కి సెక్యూర్ చేసేసుకోవాలి. సో ఇది రెగ్యులర్ స్టైల్ అండి. చాలా ట్రెండింగ్‌గా ఉంది ఇప్పటికైతే. సో ఇదొచ్చేసి ఫస్ట్ హెయిర్ స్టైల్. సో ఇంక మనం నెక్స్ట్ హెయిర్ స్టైల్స్‌కి కంటిన్యూ చేద్దాము. సో ఇప్పుడు మనం పెట్టుకున్నది తీసేసి, ఇప్పుడు నేను అదే హెయిర్‌ని పోనీటెయిల్ నుంచి కొద్దిగా స్ప్లిట్ తీసుకొని మామూలుగా మనము కోంబ్ చేసుకుంటాం కదా! రెగ్యులర్‌గా వేసుకునే జడలాగా అల్లుతున్నాను.
సో, చూడండి రెగ్యులర్‌గా అల్లుకునేలాగా ఒక 2 స్టెప్స్ అల్లేసి మళ్ళీ మనకి సైడ్ ఉన్న హెయిర్‌ని దాంట్లోకి అటాచ్ చేసుకోవాలనమాట. సో, అట్లాగే కంటిన్యూయస్‌గా ఇంక మనం ఫ్రెంచ్ వేసుకున్నట్టే, బట్ ఇదేంటంటే టైట్‌గా రాదనమాట. పోనీ వేస్తున్నాం కాబట్టి ఇదొచ్చేసి మనము చూడండి మీకు ఫైనల్‌కి తెలుస్తుంది మీకు. జుట్టు అంతా నేను వేయడం కంప్లీట్ అయిన తర్వాత మీకు ఒక ఐడియా వస్తుంది చూడండి. నేను అలా అలా కంటిన్యూయస్‌గా ఇంక మనకి జుట్టు ఎండ్ వరకి మనం ఇట్లాగే అల్లుకుంటూ పోవాలి. సో, ట్యాంగిల్స్ లేకుండా మనం ఆల్రెడీ కోంబ్ చేసుకున్నాం కదా! ఊరికే కూడా కోంబ్ చేయకుండా మనం ఫింగర్స్‌తోనే అడ్జస్ట్ చేసేసుకోవచ్చు. సో, ఇంకా కంటిన్యూగా మొత్తం జుట్టు అంతా కూడా మనం అట్లాగే అల్లేసుకోవాలి. ఇది ఇంకా పెద్ద జుట్టు ఉన్న వాళ్ళకైతే ఇంకా బాగా కనిపిస్తదండి. మా పాపకి చిన్నగుంది కాబట్టి మీకు ఇంతేలా కనిపిస్తుంది. ఇప్పుడు చూడండి మనం ఇలా దాన్ని లోపలికని ఫోల్డ్ చేసేసుకొని పెట్టుకోవాలి. పెట్టుకునేటప్పుడు మనం హెయిర్ క్లిప్స్ ఉంటాయి కదా! టిక్ టిక్ క్లిప్స్ కానీ, నార్మల్ పిన్స్ ఉంటాయి కదా! మనం జుట్టుకు పెట్టుకునేటివి వాటితో సెక్యూర్ చేసేసుకోవాలి. ఇప్పుడు నేను వేసిన హెయిర్‌ని చూడండి నేను ఇలా ఎక్స్‌పాండ్ చేస్తున్నాను. ఎక్స్‌పాండ్ చేస్తే ఏంటంటే మనకి మొత్తం ఇలా లూజ్‌గా అయిపోయి అవి మనకి ఫ్రెంచ్ లాగే వేసాము. బట్ ఏంటంటే పోనీటెయిల్‌కి వేసాం కాబట్టి మనకు కొద్దిగా లూజ్ అయిపోతదనమాట. సో, ఇదొక స్టైల్ ఆఫ్ ఏమంటే కొప్పులో ఇదొక స్టైల్ అనమాట. సో, ఇంక మనం పిన్స్‌తో సెక్యూర్ చేసుకున్న తర్వాత, దీనికి మనం ఫ్యాన్సీ బ్యాండ్స్ ఏవైనా పెట్టుకోవచ్చండి. మనము రెగ్యులర్‌గా వచ్చే వేణీస్ అవి ఏదైనా పెట్టుకోవచ్చు. సో, ఇదేంటంటే ట్రెడిషనల్ లుక్‌కి బావుంటుంది పిల్లలకి. ఇంకోటి మోరోవర్ ఇప్పుడు సమ్మర్ కదా! సో, ఇట్లాంటి హెయిర్ స్టైల్స్ వేసి వాళ్ళకేదైనా చిన్న ఫ్యాన్సీ క్లిప్స్ పెట్టినా గానీ వాళ్ళకి బావుంటదనమాట. ఎక్కడైనా ఫంక్షన్స్‌కి అట్లా వెళ్ళినప్పుడు. సో, ఫస్ట్ నేనిలా మొత్తం వేణీని టై చేసుకొని, దీనికి కూడా మనం యూ పిన్స్ అట్లా పెట్టేసి సెక్యూర్ చేసేసుకోవచ్చు. సో, చూడండి. హెయిర్ స్టైల్ చూడండి. మనము ఒక్కొక్క స్టెప్‌తోని మనం కంప్లీట్ హెయిర్ స్టైల్ అనేది మారిపోతుందనమాట. డిఫరెంట్ డిఫరెంట్ స్టెప్స్‌తో. సో, చూడండి మనకు నార్మల్‌గా జడ వేసినట్టే వస్తుంది. సో, చూడండి మనకి అన్ని సైడ్‌లో నుంచి ఇలా కనిపిస్తుంది. దానిపైన నేను అడిషనల్‌గా ఇంకో వేణి కూడా పెడుతున్నాను. ఇవి కూడా మనకి ప్లాస్టిక్ పూలే అండి. ఇవి కూడా మనకి మార్కెట్‌లో బాగా అవైలబుల్‌లో ఉన్నాయి. సో, ఇవి కూడా మనము దానిపైనుంచి ఒక లేయర్ పెట్టేసుకోవచ్చు. సో, ఇవన్నీ ఏంటంటే ట్రెడిషనల్ లుకొచ్చేస్తుంది మనకు ఆటోమేటిక్‌గా. ఇది పెద్దవాళ్ళైనా ఏసుకోవచ్చు, చిన్న పిల్లలైనా వేసుకోవచ్చనమాట. సో, ఇదొచ్చేసి సెకండ్ స్టైల్ అండి. సో, చూడండి మనకు లుక్కే మారిపోతుందనమాట. సో, ఇంకా నెక్స్ట్ స్టైల్‌కి వెళ్ళిపోదాము. సో, ఇప్పుడొచ్చేసి నేను ఫిష్ బ్రైడ్ ఏస్తున్నాను. సో, దీనికేంటంటే మామూలుగా మనం జడ వేసుకోవాలి అంటే 3 పాయలు తీస్తాం కదా! దీనికేంటంటే మనము 2 పార్టిషన్స్‌లో హెయిర్‌ని స్ప్లిట్ చేసుకోవాలి. సో, చేసేసుకొని ఎండ్స్‌కి ఉంటాయి కదా హెయిర్ వాటితోటి మనం అల్లుకుంటూ ఉండాలనమాట. జస్ట్ 2 పాయలతోనే అల్లుకోవాలి. సో, చూడండి ఎండ్ మనం తీసుకున్న సెపరేట్ సెక్షన్ నుంచి ఎండ్ నుంచి హెయిర్ తీసుకొని అల్లేసుకోవడమే. ఓన్లీ 2 పాయలే అండి. 3 కాదు. సో, ఇది కూడా ఫస్ట్ మనకి ట్రిక్కీగా అనిపిస్తది. బట్ వేస్తూ ఉంటే మనకు అలవాటయిపోతది. సో, కొంచెం కొంచెం పార్టిషన్‌లా తీసుకొని మనం అల్లేసుకోవడమే అనమాట. ఇది కూడా లాంగ్ హెయిర్ వాళ్ళకైతే చాలా బావుంటది. అండ్ ఇది మనం ఈ ఈ హెయిర్ స్టైల్ వేసుకున్నాక దాన్ని కొద్దిగా ఎక్స్‌పాండ్ చేసుకోవాలనమాట. కొంచెం లూజ్‌గా చేసుకుంటే ఇంకా లుకొస్తది ఈ హెయిర్ స్టైల్‌కి. సో, ఇంకా కంప్లీట్ జుట్టంతా కూడా మనం సేమ్ ప్రాసెస్‌లో అల్లేసుకోవాలి. దీనికి కూడా మనం ఫ్యాన్సీ క్లిప్స్ అట్లాంటివి పెట్టుకోవచ్చు. పెట్టుకోకున్నా బావుంటది. బట్ ఎక్కడైనా మనము ఫంక్షన్స్‌కి అట్లా రెడీ అవుతే మాత్రం ఖచ్చితంగా పెట్టుకుంటే ఇంకా ఎన్హాన్స్ అవుతుందనమాట హెయిర్ స్టైల్. సో, ఇంకా కంప్లీట్ హెయిర్ కూడా మనం అట్లాగే అల్లేసుకొని చూడండి డిఫరెన్స్ మనకి 2 పాయలకి, 3 పాయలకి ఆ డిఫరెన్స్ తెలిసిపోతుందనమాట. సో, ఇంకా లాస్ట్‌కొచ్చేసరికి మనం హెయిర్ బ్యాండ్ పెట్టేసుకోవచ్చు. సో, పైన పఫ్ పెట్టే స్టార్ట్ చేశాను నేను. మనం అలా కాకుండా కూడా వేరేలాగా కూడా డైరెక్ట్ పోనీటెయిల్ వేసుకొని కూడా వేసుకోవచ్చు. చూడండి ఇంక మనం దాన్ని కొద్దిగా ఎక్స్‌పాండ్ చేసుకోవాలి. అప్పుడేంటంటే మనకి జుట్టు ఇంకా లావుగున్నట్టు అలా కనిపిస్తుందనమాట. సో, ఏదైనా ఒక ఫ్యాన్సీ క్లిప్ పెట్టుకుంటే సరిపోతుంది. బ్యూటిఫుల్‌గా కనిపిస్తుంది బ్రైడొచ్చేసి. చిన్న జుట్టుకైనా, లాంగ్ హెయిర్‌కైనా చాలా బావుంటుందండి ఈ హెయిర్ స్టైల్. ఇదొచ్చేసి స్టెప్ 3 అనమాట.
సో, ఇప్పుడు మనము హై పోనీ వేస్తున్నాను. హై పోనీకి ఏంటంటే మనం ఆల్రెడీ పఫ్ పెట్టిన దగ్గరే ఇంకొద్దిగా హెయిర్ సెక్షన్‌లోకి తీసేసుకొని మనం అక్కడ ఒక పోనీ వేసేసుకోవాలి ఫస్ట్. సో, ఇప్పుడు కిందున్న హెయిర్ కూడా మనం మళ్ళీ ఒకసారి దువ్వేసుకొని ఇక్కడ కూడా ఒక రబ్బర్ బ్యాండ్ వేసేసుకుందాము. ఇది కూడా కొద్దిగా పైకే వేసుకోవాలండి రబ్బర్ బ్యాండ్. సో, పైనవి కిందవి మిక్స్ అవ్వకుండా సెపరేట్‌గా పెట్టేసుకొని, కిందది కూడా మనం కొద్దిగా పైకి అనేసుకొని పోనీ వేసేసుకుందాము. సో, ఇప్పుడు చూడండి కింద పోనీ వేసిన తర్వాత పై పోనీతో అడ్జస్ట్ చేస్తే తనకేంటంటే హెయిర్ ఇంకా ఎక్కువ బౌన్సీగా కనిపిస్తుంది. అండ్ ఆల్సో హై పోనీ లాగా వస్తుందనమాట. సో, చూడండి డిఫరెన్స్ అనేది మనకి ఈజీగా అర్థమైపోతది. మనం నార్మల్‌గా మధ్యలోకి వేసుకున్న దానికి హై పోనీకి చాలా డిఫరెన్స్ ఉంటది. అండ్ మోరోవర్ బౌన్సీ లుక్ కోసం ఇలా కూడా వేసుకోవచ్చు. సో, ఇప్పుడు నెక్స్ట్ హెయిర్ స్టైల్‌కి వెళ్ళిపోదాము. సో, నేను పఫ్ తీసేస్తున్నానండి. పఫ్‌తో మనకి ఎట్లాంటి డిస్టర్బెన్స్ ఉండదు. అది మన హెయిర్‌లోకి మంచిగా సెక్యూర్ అయిపోతుంది. తీసేటప్పుడు జాగ్రత్తగా తీసుకుంటే సరిపోతుందనమాట. దానివల్ల మనకి ఎట్లాంటి డిస్టర్బెన్స్ కూడా ఉండదు. బట్ పెట్టుకోవడమే మనం కనిపించకుండా పెట్టుకోవాలి అంతే. సో, ఇప్పుడు హెయిర్ మళ్ళీ ఒకసారి ట్యాంగిల్స్ లేకుండా కోంబ్ చేసేసుకుందాము. కోంబ్ చేసుకున్నాక పార్టీషన్ మొత్తం మనం మధ్యలోకి సెపరేట్ చేసుకుందాం హెయిర్‌ని. ఇది కూడా చాలా అంటే చాలా ట్రెండింగ్‌లో ఉన్న హెయిర్ స్టైల్ అండి. సో, ఫస్ట్ మిడిల్‌లోకి నేను సెక్షన్ తీసుకున్న తర్వాత ఇటువైపుకి, అటువైపుకి కూడా మనకెంత లావు కావాలో అంతవరకి మనము సెపరేట్‌గా తీసేసుకుందాము హెయిర్‌ని. తీసుకున్న తర్వాత దీంట్లో ఇప్పుడు మనము 3-4 వరకి ఇంకా కొన్ని చిన్న పార్టిషన్స్ తీసుకొని హెయిర్‌ని ట్విస్ట్ చేసేయాలనమాట. సో, హెయిర్‌ని మనకు అయినంత వరకి టైట్‌గా ట్విస్ట్ చేసి క్లిప్స్ పెట్టుకోవాలి. సో, చూడండి ఒక్కొక్క సైడ్ మనకి 3 వరకి వస్తాయి. ఇంకా మనకి హెయిర్ థిక్ ఉంటే 4, 5 కూడా తీసుకోవచ్చనమాట. బట్ అన్నీ ఒకటే రోజు ట్రై చేసినా గానీ పాపం పిల్లలకి ఇబ్బందిగా ఉంటది కదా! సో, నేను అందుకే ఎక్కువ పార్టిషన్స్ తీసుకోకుండా 3 తీసుకున్నాను ఒక్కొక్క సైడ్. సో, చూడండి జస్ట్ ట్విస్ట్ చేయడమే. ఆపోజిట్ డైరెక్షన్‌లో ట్విస్ట్ చేయాలి ఎప్పుడైనా. రైట్ టు లెఫ్ట్, లెఫ్ట్ టు రైట్ చేయాలి. సో, చూడండి ఇలా క్లిప్స్ పెట్టేసుకోవడమే అనమాట. సో, దీంట్లో మనం ఎన్ని పార్టిషన్స్ అయినా తీసుకోవచ్చు. అది కంప్లీట్‌లీ ఆప్షనల్ అనమాట. సో, ఇక్కడ కూడా నేను ట్విస్ట్ చేసి క్లిప్ పెట్టేసాను. సో, ఒకసారి చూడండి మీకు ఆ డిఫరెన్స్ తెలుస్తుంది. ఇప్పుడు ఆపోజిట్ సైడ్ కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి మనము. సో, ఇవన్నీ చాలా ఈజీ హెయిర్ స్టైల్స్ అండి. మనకి పిల్లలకి వేసినా, మనమైనా సరే, పెద్దవాళ్ళైనా సరే ఇప్పుడు అంతా ట్రెండీగా ఉన్నాయి కాబట్టి సో, మనం ఫంక్షన్స్‌కి అట్లా మనం వీటి కోసం బ్యూటీ పార్లర్స్‌కి కూడా వెళ్ళాల్సిన పని లేదు. మనంతలో మనమే మనకి ఇంట్లో ఎవరైనా హెల్ప్ చేసేవాళ్ళుంటే మనమే చేసేసుకోవచ్చనమాట మన ఓన్‌గా. బట్ యాక్సెసరీస్ కూడా ఇప్పుడు హెయిర్ యాక్సెసరీస్ కూడా మనకి ఎప్పటికప్పుడు ట్రెండీ యాక్సెసరీస్ దొరుకుతున్నాయి. సో, వాటితో మనం ఇంకా చేసుకున్న హెయిర్ స్టైల్‌ని ఇంకా ఎక్కువగా బాగా కనిపించేలాగా చేసేసుకోవచ్చనమాట. సో, సేమ్ ప్రాసెస్ అండి. ఇటు సైడ్ కూడా నేను ఇంకొక సెక్షన్ తీసేసుకొని ట్విస్ట్ చేస్తున్నాను. సో, సేమ్ సెక్యూర్ చేసుకోవాలి మనం క్లిప్స్ పెట్టేసుకొని. క్లిప్స్ లూజ్ ఉండకుండా చూసుకోవాలండి. మనం ఇంత హెయిర్ స్టైల్స్ వేసి క్వాలిటీ పిన్స్ అట్లాంటివి వాడకపోతే మనం వేసిందంతా కూడా టైం వేస్ట్ అయిపోతుందనమాట. సో, రబ్బర్ బ్యాండ్స్ కానీ, క్లిప్స్ కానీ ఏవైనా సరే మనం కొద్దిగా మంచి క్వాలిటీ వాడితే మనకి హెయిర్ స్టైల్ అనేది ఎక్కువ సేపు ఉంటదనమాట. సో, చూడండి 2 సైడ్స్ చూపిస్తాను. సో, ఇప్పుడు ఇలా అయిపోయింది కదా! ఇంకా దీన్నే మనం నెక్స్ట్ హెయిర్ స్టైల్‌కి కూడా కంటిన్యూ చేసేసుకోవచ్చు. సో, చూసారు కదా! ఇలా ఉంటుందనమాట ఫైనల్‌గా. సో, మనము ఇంకా ఈ స్టైల్‌తోనే మనం ఇంకా వేరే హెయిర్ స్టైల్స్ కూడా కంటిన్యూ చేసేసుకుందాము. సో, స్టైల్ 5 చూద్దామండి.
సో, ఇప్పుడు మనం పిన్స్ పెట్టాం కదా! వాటిని టైట్‌గా పట్టుకొని కోంబ్ చేసుకోవాలి. సో, ఇప్పుడు అక్కడ మనము ప్రాపర్‌గా కోంబ్ చేసుకొని అక్కడ పోనీలాగా వేసేసుకుందాం. సో, హై పోనీ లాగా కాకుండా మధ్యలోకి పోనీ వేసుకొని క్లిప్స్ అన్నీ అడ్జస్ట్ చేసుకుందాము. సో, ఇప్పుడు నేను ఆ పోనీలోనే మళ్ళీ నార్మల్‌గా జడ వేస్తున్నానండి. సో, నార్మల్‌గా మనం ముడతలు జడ వేసేసుకుందాము. రెగ్యులర్‌గా వేసుకునే బ్రైడ్ వేసేసుకొని కింద ఒక రబ్బర్ బ్యాండ్ పెట్టేసుకుందాము జుట్టు ఊడిపోకుండా. ఇప్పుడు దాన్ని పైనకి కానీ, కిందకి కానీ మనము హెయిర్ అనేది ఫోల్డ్ చేసేయాలనమాట. కొప్పులాగా పెట్టేసుకోవచ్చు. పెట్టేసుకొని మనకి ఎన్ని క్లిప్స్ కావాలో అన్ని క్లిప్స్ మనం క్లిప్స్ పెట్టి జుట్టుని అడ్జస్ట్ చేసుకోవాలి. మనకి కొన్ని హెయిర్ స్టైల్స్ చేసినప్పుడు ఎక్కువ క్లిప్సే పడతాయండి. సో, మనం మాక్సిమం అన్నీ రెడీ పెట్టుకొని కూర్చోవాలి. మనం మామూలుగా పువ్వులు పెట్టుకునే క్లిప్స్ వాడొచ్చు. టిక్ టిక్ క్లిప్స్ వాడొచ్చు. యూ పిన్స్ వాడొచ్చు. సో, ఇప్పుడు నేను అలా కొప్పులాగా పెట్టేసిన తర్వాత దీనికి కూడా వేణి పెడుతున్నాను చూడండి. సో, మనకి ఒక 2 హెయిర్ యాక్సెసరీస్ ఉన్నా సరే, మనం వాటిని డిఫరెంట్‌గా యూజ్ చేయొచ్చనమాట. సో, చూడండి నేనిప్పుడు వేణి కట్టేసి జుట్టుని కొద్దిగా లాగి చూస్తున్నాను చూడండి. సో, ఇలా వస్తుందనమాట. సో, ఎక్కడ కూడా మనకేంటంటే ఊడిపోకుండా జాగ్రత్త పడి చేసుకుంటే, ఆ హెయిర్ స్టైల్ అనేది ఫంక్షన్స్‌కి అట్లా వెళ్ళినప్పుడు ఎక్కువ సేపు ఉంటుందనమాట. సో, స్టైల్ 6. సో, చూడండి పిల్లలకి వేసినప్పుడు ఏంటంటే, వాళ్ళకి కూడా కొత్త హెయిర్ స్టైల్ వేసుకున్నాము అన్న ఫీలింగ్ కూడా ఉంటుంది. సో, ఎప్పటికప్పుడు మనకేంటంటే, ఇప్పుడు చాలా ఆప్షన్స్ ఉన్నాయండి మనకి హెయిర్ స్టైల్స్ అట్లాంటివి నేర్చుకోవడానికి. సో, వాటిని చూసి మనం ఫాలో అయితే సరిపోతుంది. మనకి ఇండియాలో అయితే ఖచ్చితంగా జడలు మనం వేసుకుంటాం కాబట్టి, సో, మనం ఎప్పటికప్పుడు కొత్త కొత్త ఆప్షన్స్‌కి వెతుకుతూ ఉంటాము. వచ్చేసి నేను ఫ్రెంచ్ ఫ్లాట్ వేస్తున్నానండి. సో, అదొచ్చేసి మనం పైనుంచే స్టార్ట్ చేయాలనమాట హెయిర్‌ని. సో, పైనుంచే మనము అల్లుకుంటూ సైడ్ హెయిర్‌ని కూడా అటాచ్ చేసుకుంటూ రావాలి. సో, మొత్తం ఇంకా కంప్లీట్ హెయిర్ కూడా మనం అదే స్టైల్‌లో అల్లేసుకోవాలనమాట. సో, ఇదొచ్చేసి మనం ట్రెడిషనల్‌గా ఫాలో అయ్యే హెయిర్ స్టైల్ అనమాట. జనరల్‌గా ఎవరైనా సరే ఫ్రెంచ్ ఫ్లాట్ అంటేనే అదొక ఫ్యాసినేషన్ ఉంటది ఆ హెయిర్ స్టైల్‌కి. సో, జనరల్‌గా మనం ఇలా వేసుకొని నార్మల్‌గా పువ్వులు పెట్టుకున్నా, ఒక్క పువ్వు పెట్టుకున్నా లేదా ఫ్యాన్సీ ఏ పిన్స్ పెట్టుకున్నా కానీ ఆ హెయిర్ స్టైల్‌కే అదొక లుక్ అనేది డిఫరెంట్‌గా ఉంటదనమాట. సో, ఇప్పుడు ఎన్ని హెయిర్ స్టైల్స్ వచ్చినా బట్ స్టిల్ ఫ్రెంచ్ ఫ్లాట్‌కైతే ఆ డిమాండ్ ఎప్పటికుంటుంది. దీంట్లో మనకసలు ఎక్కడ హెయిర్ కూడా బయటకు రాకుండా చాలా తక్కువ యాక్సెసరీస్ తోటి మనం ఈ హెయిర్ స్టైల్ వేసుకోవచ్చు. సో, చూడండి మనం ఇలా మొత్తం హెయిర్‌ని కూడా 2 సైడ్స్ నుంచి వేసేసుకొని ఫుల్ ఫ్లాట్ వేసేసుకొని రబ్బర్ బ్యాండ్ పెట్టేసుకోవడమే. స్టైల్ 7. సో, ఇంక దీనికి మనం ఎన్హాన్స్ చేయడానికి ఈ హెయిర్ స్టైల్‌ని మనం ఏవైనా యాక్సెసరీస్ వాడొచ్చండి. సో, నేనొచ్చేసి వేరేది ఫ్లవర్స్ ఏదైనా పెడదామనుకుంటున్నాను. మనం ఏం పెట్టకపోయినా సరే చాలా బావుంటది ఈ హెయిర్ స్టైల్. సో, మనం కింద నుంచి పైనకి కట్టేసుకోవాలనమాట. సో, దీనికి మనకి థ్రెడ్స్ ఉంటాయి కాబట్టి కట్టేసుకొని అక్కడి నుంచి ఒక టిక్ టిక్ క్లిప్ కానీ ఇంకేదైనా క్లిప్ తోటి మనం వేణిని అడ్జస్ట్ చేసేసుకోవచ్చు. సో, చూడండి ఇలా పిన్ ఒక్క 1, 2 పిన్స్‌తో అయినా సరే మనం పెట్టేసుకోవచ్చు. సో, చూడండి మనకెంత డిఫరెంట్‌గా కనిపిస్తుందో. జస్ట్ పువ్వులు పెట్టినంత మాత్రాన మనకి ఆ హెయిర్ స్టైల్ అనేది మారిపోతుందనమాట. సో, అన్ని సైడ్స్ నుంచి పిల్లల్ని మనం ఎప్పటికప్పుడు ఇలా కొత్త కొత్త హెయిర్ స్టైల్స్ తోటి వేస్తూ ఉంటే వాళ్ళకి కూడా చాలా హ్యాపీనెస్ వస్తది. అండ్ వాళ్ళకి కూడా జుట్టు పెంచుకోవాలి అన్న కోరిక కూడా ఎక్కువగా ఉంటదనమాట. సో, ఇట్ ఆల్ కంప్లీట్‌లీ డిపెండ్స్ ఆన్ అవర్ చాయిస్ అండి. సో, ఐ హోప్ యూ ఆల్ లైక్ ద వీడియో. కంప్లీట్ వీడియో చూడండి. డెఫినెట్‌గా మీకు కూడా హెల్ప్‌ఫుల్ అని అనుకుంటున్నాను.
So please like, share and subscribe to my channel for more videos. Thank you.